सरकारी कर्मचारी সকলৰ বাবে আৰ এছ এছ এতিয়াৰ পৰা অস্পৃশ্য নহয়। আৰ এছ এছৰ অনুষ্ঠানলৈ আহিব পাৰিব সরকারি কর্মচাৰীও। সরকারি কর্মচাৰী ভাগ ল'ব পাৰিব আৰ এছ এছৰ সকলো অনুষ্ঠানত। সরকারি কর্মচাৰীক লৈ থকা পূৰ্বৰ নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিলে কেন্দ্ৰীয় চৰকাৰে। 1966 চনতেই কংগ্ৰেছে আৰোপ কৰিছিল এই নিষেধাজ্ঞা আৰু 58 বছৰৰ পাছত সেই নিষেধাজ্ঞা উঠাই নিয়ে মোদী চৰকাৰে। राष्ट्रीय स्वयंसेवक संघ पर जो प्रतिबंध था कि सरकारी मुलाजिम उसमें भाग नहीं ले सकते हैं, उसको जो हटाया है मैं उसका स्वागत करता हूं। जो निर्णय कांग्रेस पार्टी ने राजनीतिक कारणों से लिया था उसका हटना एक स्वागत का निर्णय है, देश के लिए स्वागत योग्य कदम है। और इसलिए कांग्रेस तो हमेशा तुष्टीकरण की राजनीति करती आई है और आरएसएस इस दुनिया का सबसे बड़ा सांस्कृतिक और सामाजिक संगठन है जिसने इस देश के लिए, भारत माता के लिए हमेशा त्याग और बलिदान किया, अपनी भूमिका निभाई है। इसलिए जो ओबीसी जैसे लोग या कांग्रेस जैसे लोग जो हमेशा देश के लिए तुष्टीकरण की ही राजनीति करते रहे, ऐसे लोगों की बात को सुनने की जरूरत नहीं है। এই নিষেধাজ্ঞা প্রত্যাহারক লৈ আপত্তি দর্শাইছে কংগ্রেসে আর এ দুর্ভাগ্যজনক আখ্যা দিছে। মুঝে তো ইয়ে আরএসএস আর ভাজপা কি যুগলবন্দি লাগতি হে। কুছ দিন পেলে মোহন ভাগবত জি নে জো টিপ্পনি উঠাই ভগবান কো লেকর সুপারম্যান কো লেকর উনকি নারাজগি কো খতম করনে কে লিয়ে আজ ভাজপা সরকার ইস প্রকার কে রুলিং নিকাল রহি হে। মেরে খেয়াল মে জো রুল থা উসকে লিয়ে আচ্ছা কারণ থা, ও রুল এসে হি রহনা চাহিয়ে কি কোই ভি জো অর্গানাইজেশন হে জিসমে এক রাজনীতিক कलरिंग है, ये तो सरकारी लोगों के लिए नहीं है, उचित नहीं है। इस फैसले से बात जाहिर होती है कि ये जो एनडीए के अलाइज हैं, इन ये लोग क्या कहेंगे इस बारे में, भी क्या वो इसको मानते हैं, उस फैसले को एक्सेप्ट करते हैं, ये उनको बताना पड़ेगा। उल्लेखযোগ্য যে শেহতীয়াকৈ আৰএছএছ আৰু বিজেপিৰ মাজত কিছু মত পার্থক্যৰ সৃষ্টি হৈছিল। আৰএছএছৰ শীৰ্ষ নেতৃত্বই বিজেপি চৰকাৰক অহংকাৰী আখ্যা দিছিল আনকি মুকলিকৈ। नेशनल ब्यूरो एनबी न्यूज। सरकारी कर्मचारी সকলৰ বাবে আৰএছএছ এতিয়াৰ পৰা অস্পৃশ্য নহয়। আৰএছএছৰ অনুষ্ঠানলৈ আহিব পাৰিব সরকারি কর্মচাৰীও। সরকারি কর্মচাৰী ভাগ ল'ব পাৰিব আৰএছএছৰ সকলো অনুষ্ঠানত। সরকারি কর্মচাৰীক লৈ থকা পূৰ্বৰ নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিলে কেন্দ্ৰীয় চৰকাৰে। 1966 চনতেই কংগ্ৰেছে আৰোপ কৰিছিল এই নিষেধাজ্ঞা আৰু 58 বছৰৰ পাছত সেই নিষেধাজ্ঞা উঠাই নিয়ে মোদী চৰকাৰে। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ পৰ জো প্ৰতিবন্ধ থা কে চৰকাৰী মুলাজিম উসমে ভাগ নাই লে সকতে হে উসকো জো হটায়া হে মই উসকা স্বাগত কৰতা হু। জো নিৰ্ণয় কংগ্ৰেছ পাৰ্টি নে ৰাজনৈতিক কাৰণো সে লিয়া থা उसका हटना एक स्वागत का निर्णय है, देश के लिए स्वागत योग्य कदम है। और इसलिए कांग्रेस तो हमेशा तुष्टीकरण की राजनीति करती आई है और आरएसएस इस दुनिया का सबसे बड़ा सांस्कृतिक और सामाजिक संगठन है जिसने इस देश के लिए, भारत माता के लिए हमेशा त्याग और बलिदान किया, अपनी भूमिका निभाई है। इसलिए जो ओबीसी जैसे लोग या कांग्रेस जैसे लोग जो हमेशा देश के लिए तुष्टीकरण की ही राजनीति करते रहे, ऐसे लोगों की बात को सुनने की जरूरत नहीं है। এই নিষেধাজ্ঞা প্ৰত্যাহাৰক লৈ আপত্তি দৰ্শাইছে কংগ্ৰেছে আৰু এ দুৰ্ভাগ্যজনক আখ্যা দিছে। মুঝে তো ইয়ে আৰএছএছ আৰু ভাজপা কি যুগলবন্দি লাগতি হে। কুছ দিন পেলে মোহন ভাগৱত জি নে জো টিপ্পনি উঠাই ভগৱান কো লেকৰ সুপাৰমেন কো লেকৰ উনকি নারাজগি কো খতম কৰনে কে লিয়ে আজ ভাজপা সরকার ইস প্রকার কে রুলিং নিকাল রহি হে। মেরে খেয়াল মে জো রুল থা উসকে লিয়ে আচ্ছা কারণ থা, ও রুল এসে হি রহনা চাহিয়ে কি কোই ভি জো অর্গানাইজেশন হে জিসমে এক রাজনীতিক কালারিং হে, ইয়ে তো সরকারি লোগো কে লিয়ে নহীঁ হে, উচিত নহীঁ হে। ইস ফয়সলে সে বাত জাহির হোতি হে কি ইয়ে জো এনডিএ কে অ্যালাইজ হ্যায়, ইন ইয়ে লোগ ক্যা কহেঙ্গে ইস বারে মে, ভি ক্যা ও ইসকো মানতে হ্যায়, उस फैसले को एक्सेप्ट करते हैं, ये उनको बताना पड़ेगा। উল্লেখযোগ্য যে শেহতীয়াকৈ আৰএছএছ আৰু বিজেপিৰ মাজত কিছু মত পার্থক্যৰ সৃষ্টি হৈছিল।
আরএসএসৰ শীৰ্ষ নেতৃত্বই বিজেপি চৰকাৰক অহংকাৰী আখ্যা দিছিল আনকি মুকলিকৈ। নেশ্যনেল ব্যুৰো এনবি নিউজ।